মুসলমান নিজর বিবি বলে আর হনো রকমর হনো হতাবার্তা হইত ন ফারের। স্বামী হতা ইয়ান হইয়েরে আসরর নমাজ ফরিবার লাই গেইয়ে গই। নতুন বউরি ঘরত ঢুকাইয়ে, সমস্ত মাইয়াফোয়ালে মুখ চার, টিঁয়া দের, এক একজনে এক এক্কান দের। ওই মাইয়াফোয়া ইবার দিলর মাইজ্জে সব সময় এক্কান ডর গলে রইয়ে দে, সমস্ত নানাই ঋণ তো দুই এক দিন্যে। আমার স্বামী তো আঁর লাই চিরজীবন নে, কিন্তু আঁর স্বামী আঁরে এক্কান হতা হইয়েরে মসজিদত গেইয়ে, আইয়ুনুর ফরে যুদি ন মানি দে অয়, চিরজীবনর লাই আঁর স্বামী আঁরে গ্রহণ গরি লইবো না। আচ্ছা, বিয়ার দিন হনো মাইয়াফোয়ায় সহজে নমাজ ফরে না? বিয়ার দিন বাদি আঁরার দেশত বুড়ো হদুনে হয় দে একবারে সুই সাব ন হলাইস, আঁরও বউ এক্কানা ফুরন অইলে ফরিবো দেরি। এদ্দুর সুযোগ দে, তারফরে মাথার উঅরে উডে। মাইয়াফোয়া ইবা কিয়ারি ন চিনের অউর বাড়িত। উয়ারে উগ্গো মাইয়াফোয়া গেইয়ে। শেষমেশ স্বামীর ডর ইয়ান লই উগ্গো কলেজর মাইয়াফোয়ারে বলে ডাকিয়েরে হানে হানে হদ্দে, হদ্দে, আঁর লাই এক বদনা ফানি ফাইবে নি? ফানি দুয়াইয়ের। মাইয়াফোয়া ইবা বুইজ্জে দে নতুন বউত্তি কেন ফায়খানা দিজ্জে ফাল্লা। উজু বানাইবার লাই ফানি তোয়ার দি খিয়াল ন গরে। হয় দে ফানি লাইগতো নয়। আঁর বাড়িত ইন্দি হয় দে আঁর টাইলস গইজ্জা ফাকঘর আছে, এডে চলো। হয় দে না, এডে যাইতাম নয়, আঁরে ফানি আনি দও। ফানি আনি দিয়ের, গুঁড়া ভিতর বাইর অই দিল্লান সুড়ো উজু হালাম বানাই ইবা বলে ঘরত ঢুকি আর উগ্গোরে হয় দে এক্কান জায়নমাজর ব্যবস্থা গরো। এই টাইমর মাইজ্জে মুসলমান শতে শতে নানাইউরি বিয়াক্কুন বলে ঘরর মাইজ্জে আশ্চর্য রইয়ে। ওই মাইয়াফোয়া ইবা দিল্লান সুড়ো গরিয়েরে যেঁত্তে বলে আসরর নমাজর নিয়ত বাইন্দে, নিয়ত বাঁধানোর সাথে সাথে মাইয়াফোয়া ইবার অবস্থা দেখি সমস্ত নানাইউরি বিয়াক্কুনর ডেম্মের ডেম্মের বলে চকুর ফানি ফরের। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. শেষমেশ নমাজ যেত্তে ফইজ্জে, জামাই ঘরত আইস্যে, বিয়াক্কুনে হয় দে, মাইয়াফোয়া হডে ফালি, আল্লাহ ইবারে রাখিল হডে, নতুন বউ নমাজ ফত্তে ন দে, ইবা এন সিস্টেমে নমাজত থিয়াইয়ে দে, আঁরা ইবার মিক্কা চাইয়েরে ধৈর্য ধরি ন ফারি। ইবা দেহায় দেহায় বলে ঘর ইয়ানত বিয়াক্কুন ফাঁচ ওয়াক্তর নমাজি বনি গেইয়ে। জামাইত্তি খুশি অইলার। ফরদিতে চিন্তা গরের দে, এই সুযোগত যুদি উগ্গা আল্লাহওয়ালা বুজুর্গ ফাইতাম, ওই শাহ সাব হুজুরর হতা ইরিয়া। একদিন বলে ফজরর নমাজ ফরি হাটাজারি মাদ্রাসার ইক্কে যাই, মানুষ কদুনত্তি ফুছল লদ্দে, হয় দে উয়া উগ্গা কামেল বুজুর্গ তাইলে আঁরে দেহাই দও না। ইতারা হয় দে উয়া এহন তো হাটাজারির মুফতি হুজুর নাই, মুহাদ্দিস হুজুর নাই, অনর অমুক নাই, সমুক নাই। আঁরার জানা মতে হয় দে রাঙ্গুনি উগ্গা শাহ সাব হুজুর আছে, ইবার হাছে যাই চাইত্তারো। ইতে একদিন ফজরর নমাজ ফরি ঠিকানা লই হুজুরর বাড়িত গেইয়ে, দেখের দে হুজুরে ফজরর নমাজ ফরি মসজিদত বই রই এশরাকর নমাজ ফরিয়েরে কোরআন তেলাওয়াত গরের। জোয়ান ফোয়া ইবা হয় দে হুজুর যাইয়েরে ফিছদি বইস্যি। বইয়েরে কিছুক্ষণ ফরে হুজুরে আঁর ফিছদি চাই হয় দে, তুই কিল্লাই আইস্যুস? তোর বাড়ি হডে? হয় দে হুজুর, আঁই উগ্গা রুহানি রুগী, অনে উগ্গা রুহানি ডাক্তরর হাছে আইস্যি দে। হুজুরে ঠার ফাইয়ে, হয় দে এক্কান হাম গর, দোয়ান খোলা আছে না চা। ইতে খুশি অই দুঁর দি দে, হুজুরে আইজো নাস্তা ন গরে, হুজুররে নাস্তা গরাইত ফারিবো। যাই মত্তর হয় দে হুজুর কি হাইবেন দে, খোলা আছে। হয় দে এক সের মুড়ি আনিস, উগ্গা ফরুটি আনিস। আনিয়েরে বলে হুজুররে দিয়্যে, মুড়িউন বলে হুজুরে ফইরুত ছিঁড়ি দিয়্যে, ওই ফরুটি ইবা কুদ্দো কুদ্দো গরিয়েরে ফইরুত ছিঁড়ি দিয়্যে, অনর মাডত ছিঁড়ি দিয়্যে। মুড়িউন মাছে হার, ওই সরই সর মানে কুত্তো ওই ফরুটি ইবা হার, হয় দে বয়। বইস্যে, হয় দে শাদি গইজ্জুস না? হয় দে হুজুর শাদি গইজ্জি। তোরা স্বামী স্ত্রীরে হয় দে দুইয়ান সবক দি, এক নম্বর সবক অইয়ে দে নমাজরে কজা ন গরিবি, দ্বিতীয় নম্বর দুনোজনে সব সময় নিয়াসে আল্লাহু ফরিবি। এদ্দুর সবক লই বাড়িত গেইয়ে, বউরেও হইয়ে। এন টাইমর মাইজ্জে মুসলমান দুনোজনে বলে অনর হুজুর সবক মানতে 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 দুই এক মাস ফরে তান বিবি বলে গর্ভিত অবস্থা অইয়ে। এই গর্ভিত অবস্থার মাইজ্জে স্বামী স্ত্রী দুনোজনে নমাজর ফরে আল্লাহর দরবারত দোয়া গরে বলে, رب هب لي من الصالحين، رب هب لي من الصالحين. এমন ভাবে আল্লাহর দরবারত দোয়া গরের দে, আল্লাহ, অনে যুদি আঁরারে উগ্গা ফুরুষ সন্তান দঅ, আঁর সন্তানর নাম রাইক্কুম দে মুহাম্মদ। আল্লাহর হাছে দোয়া গইজ্জে, এক বছর ফরে আল্লায় মরদ ফোয়া উগ্গা দিয়্যে। ফোয়া ইবার আকিকা টাকিকা গরাই বাফে অনর মুহাম্মদ নাম রাইক্কে। ইয়ারার নামর মাইজ্জে তো বেতাইল্যা গরির দি গরির। আকিকাও যারগই। ইয়া চঅন গই, স্কুল কলেজর ছাত্র ছাত্রী, জোয়ান বুড়ো বিয়াক্কুনে আরেক্কান বাইর গইজ্জে, কি বলে, বার্থডে। ইয়া বার্থডে উগ্গো বাইর ন অয়। মুসলমানর ঘরত কেনে বার্থডে আনস? খ্রিস্টানর আলামত। পয়গম্বরর সুন্নত বাইর গরি দি মুসলমানর ঘরত যদি ইহুদি খ্রিস্টানর তরিকা ঢুকো, মানুষ ইবা এইয়দি কিয়ামত পর্যন্ত সুক্ত বউত দূরর হতা। কিয়ামতর ময়দানত আঁর নবী যদি কেস গরি দে, ছুড়নর আর হনো কে রাস্তা আছে না? কেন বার্থডে গরর মুসলমানর ফোয়াল বেডা? ইতে খ্রিস্টানে গরে দে। তো যাক, আকিকা গরাই মুহাম্মদ নাম রাখি, মা বাফে বলে ফোয়া ইবারে কেউর হোলত ন দে। কিল্লে? আচ্ছা, বর্তমান যুগর গুরা ফোয়ালরে বউত কিয়াই হোলত লই ননাই গরে দে, এডে গান বাইজ্জনা গরে দে ন? মুখী গান গায়, ইয়া গান মুখে গন ন ফরে। ফোয়ারে ঢুলইনু তেরি, মোবাইলর গান চলাই দিয়েরে, এন্দি মায়ে কাম গরে, এন্দি ফোয়ায় ঢুলইনু বুতুর গান উনের। কেনে সন্তান ভালা অইতো হঅ, চিন্তা গরো। অতে অতে যেত্তে ফোয়া ইবার বয়স 1 বছর গেইয়্যে, ফোয়া মা বাফ দুনোজনে বলে চেষ্টা গরেদ্দে, ফোয়ার মুখদি সর্বপ্রথম আল্লার নাম্মান বাইর গরাইবাল্লাই। বিষয় দিয়ে আঁরে মা বাফ সম্পর্কে। আঁরা প্রত্যেকজনে জানি, মা বাফে যেন ফোয়ালত্তে হক ফায়, ফোয়া চাইয়ো মা বাফত্তে হক ফাইবো। শুধু মা বাফরে মানিবাল্লাই, মা বাফর হক আদায় গরিবাল্লাই ওয়াজ গরন অইতো ন। আঁরার মা বাফে আঁরাত্তে যেন হক ফাইবো, আঁরা প্রত্যেকজনে মা বাফত্তে হক ফাইয়ুম। তইলে মা বাফে হকর অধিকার অইবার আগে ফোয়াছার হক আদায় গরন ফরিবো। আঁরা বউত মানুষ আছি দি হজ ফরজ অইয়্যে, ফোয়া উগ্গো বিয়া লাইক্কা অইয়্যে, মাইয়া ফোয়া উগ্গো বিয়ার উপযুক্ত অইয়্যে। ইবারে হজ গইত্তো হইলে ইবা হয় দে, হুজুর, আঁত্তে বড় হজ গরর রইয়্যে। এন্ডলে বউত কিয়া হয় দে ন? ফোয়া বড় অইবো, বিয়া গরাইবে, মাইয়া ফোয়া শাদি দিবে, ইয়ান তোঁয়াল্লাই ফোয়াছার হক নয়। সমস্ত পৃথিবীর সন্তানে আঁরাত্তে প্রত্যেক জনত্তে তিন্নান হক ফাইবো। প্রথম নম্বর হক অইয়্যে দে, ফোয়াছা ভালা অইবাল্লাই মা বাফ নেককার ফরহেজগার অন ফরিবো, দিনদার অন ফরিবো। আঁরার সমাজত একজন ভালা অইলে আরেকজন ভালা ন অর। যার হারনে সন্তান অলর ভিতর ব্যতিক্রম দেহা যায়। মা বাফ দুনোজন নেককার অন, ফরহেজগার অন, নমাজি অন, দিনদার অন, হালাল হারাম ফরক গরি চলন। আচ্ছা, মা বাফে যুদি সুদর ব্যবসা গরে, মা বাফে যুদি হারাম হায়, সন্তান ইবা গর্ভত থাই ন শিখিবো? অবশ্যই শিখিবো। এতাল্লাই বাইট্টা হতা প্রথম নম্বর অইয়্যে দে মা বাফর হক আদায় গরিবা দে, মা বাফে সন্তানরে ভালা গরিবাল্লাই আগে মা বাফ ভালা। দ্বিতীয় নম্বর, সন্তান অনর ফরে এক্কান মুসলমানি নাম রাহন। তৌফিকি দইল্লি আকিকা গরাইবে, মা বাফর সুন্নত। ইয়ারাত্তে মা বাফে আকিকা ন গরাই, মরত ফোয়া উগ্গো অইলে বিয়াইর মাঝে কল গরে কি দিবো। এন্ডলে বউত পরিবার ন আছে, গরু আঁরো তুগ্গো দিয়ুম, বিয়াই কি দিবো। এন্ডইলে মাইনষর হাছে আকিকা গরাইবাল্লাই ভিক্ষা তোয়ার। প্রথম নম্বর মুসলমানর ফোয়ালর মুসলমানি নাম রাহন। হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর জমানাত বুড়ো মানুষ উগ্গোয় সন্তানর হাতত হষ্ট ফার, মা বাফ ন মানের। শেষমেশ খলিফাতুল মুসলিমিন হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আছে বুড়ো ইবা বিচার লই গেইয়্যে। হযরত উমরর বিচার তো খুব শক্ত। লাডি লই বাইর অই ফোয়া ইবারে সামনে ডাইক্যে। আর তোর বাফে হতা হদ্দে ইন সইত্য না? হয় দে হুজুর সইত্য। ব্যাপার কি? হয় দে হুজুর, আঁর বিচার গরিবার আগে আঁর বাফত্তে ডাকি ফুছার লন, আঁরা হনো শরীয়ত মতে মা বাফত্তে হক ফাইয়ুম নি? হয় দে অবশ্যই ফাইবে। আঁরা হক কি ফাইয়ুম? অনে ওয়াজগান গরি আঁর বিচারগান গরি দো। তো হযরত উমরে হয় দে ফইল্লা নম্বর হক অইয়্যে দে, ফোয়াছা নেককার ফরহেজগার অইবাল্লাই, ভালা অইবাল্লাই, মা বাফত্তে দুনোজনত্তে দিনদারি অন ফরিবো। হালাল হারাম ফরক গরি চলন ফরিবো। দ্বিতীয় নম্বর হক অইয়্যে দে সন্তান অনর ফরে এক্কান মুসলমানি নাম রাহন ফরিবো। সাথে সাথে ফোয়া ইবা হঅদে, হুজুর, ওয়াজ আর গরন ফইত্তো নয়। আঁর বাফ যিবা অনরে বিচার দিয়্যে, আঁর বাফত্তে ডাকি ফুছর লন, আঁর নাম্মান কি রাইক্যে। তো হযরত উমরে বুড়া ইবারে ডাকি ফুছর লদ্দে, তোঁয়ার ফোয়া যিবার বিচার দিয়্যো, ফোয়া ইবার নাম কি? হঅদে হুজুর, ফোয়া ইবার নাম রাইক্যি দে জুল। জুল শব্দর অর্থ অইয়্যে দে ফায়খানার ফুক। ইবা আরবি শব্দ। জুল শব্দর অর্থ ফায়খানার ফুক। আচ্ছা, উগ্গুয়া সন্তানর নাম যুদি মা-বাফে ফায়খানার ফুক রাখে, ফুকর হাম সেবা গরন না হঁঅরন? হঁঅরন ন? এন গুস্সা উইট্যে হযরত উমরত্তে। হঅদে, ও বুড়ো, তুই বাফর হক, ফোয়ার হক আদায় ন গরি, ফোয়াত্তুন আরো হকর অধিকার গইত্তে আইস্যস দে না। প্রথম মাইজ্জে তো বিচার তোর গরন দরহার। তোর ফোয়াও চাই চিতি উগ্গুয়া মুসলমানর ফোয়ার নাম কেনে ফায়খানার ফুক রাখিলি? এতাল্লাই সন্তানর মুসলমানি নাম রাহন মা-বাফর কর্তব্য। 3 নম্বর, ফোয়াছা ডঁর অনর ফরে যেঁত্তে এক্কানা মুখ খুলে, এই অক্তর মাইজ্জে ফোয়াউয়ারে দ্বীন ইসলামর শিক্ষা দিয়ন, কোরআনর শিক্ষা দিয়ন, নবীর সুন্নতর শিক্ষা দিয়ন, শরীয়তর শিক্ষা দিয়ন। ইয়ান মা-বাফর কর্তব্য। ইয়ারাত্তে বউত বড় বড় ফইসাওয়ালা মানুষ দেহা যায় সমাজত, দেখতে দেখতে বিয়াক্কুন। জাগায় জাগায় মক্তব আছে, জাগায় জাগায় নুরানি মাদ্রাসা আছে। আলেম উলামা অলে তান ফোয়ারে দ্বীনি শিক্ষা দিবার লাই ফরান দি ফেলার, ঘরত যাই বুঝর। তবু গরে কি চঅন গই, মাদ্রাসার সাম্মদি গলার মাইজ্জে খ্রিস্টানর মারহা এক্কান দে। টাই যিয়ান লাগায় ইয়ান খ্রিস্টানর মারহা ন? মুসলমানর ফোয়ার গলার মাইজ্জে টাই এক্কান দি, নুরানি মাদ্রাসার সামনদি, ফারমর কুরো টানে দে গাড়ি হতিনত গরি নের গুদি কেজি স্কুলত। এই ফোয়া বড় অইলে কি অবস্থা গরিবো ফাল্লা? এতাল্লাই ফোয়াছার হক এই তিন্নান যুদি আদায় গরো, পৃথিবীর মাইজ্জে হনদিন অনর ফোয়াছায় অনর লয় বেয়াদবি গইত্তো নয়। সন্তান তোঁয়াল্লাই নেজাতর উছিলা বনিত ফারে। আঁই বউত জাগার মাইজ্জে আলাপ গরি। আঁরার অনর সারিয়া যিয়ান এক্কান বড় এজতেমা অইয়্যে, সারিয়া এজতেমা ন অয়, এজতেমার মাঢর ফছিম দিয়ার এক্কান বোর্ড স্কুল আছে। এই বোর্ড স্কুল ইয়ানর মাইজ্জে ফত্যিক বছর বছর এক্কান সম্মেলন অয়। আঁই এক বছর এডে সম্মেলনর মাইজ্জে মগরিবর ফরে ওয়াজ গরি, যারত হানা হাবাইবো, ইতার বাড়িত গেই হানা হাইবার লাই। আঁর উয়ারে উগ্গুয়া জোয়ান ফোয়া, জুব্বাও আছে, চাপদাড়িও আছে, মাথাত টুবিও আছে, ফকেটত মিসওয়াকও আছে। ইবা আঁর লয় মোলাকাত গরি হঅদে, হুজুর, অনর বাড়ি? আঁই হইদ্দে রাঙ্গুনিয়া। বউত বড় উগ্গুয়া নিয়াস ফেলাই হঅদে, হুজুর, রাঙ্গুনিয়া উগ্গুয়া বুজুর্গ, শাহ সাব হুজুর হঅদে, ইবারে চিনন না? ইবা ফটিয়ার মুফতি হুজুর রহমতুল্লাহ আলাইহির খলিফা। সংগ্রামর বছর সপ্তাহ 2 সপ্তাহ ফটিয়া মাদ্রাসাত জিম্মেদার আছিল, মুহতামিম আছিল। শাহ সাব হুজুর, আঁই চিনি তো। হঅদে হুজুর, হানা ফিনা হন, তারফর এক্কান ঘটনা হইয়ুম। আঁই হানা ফিনা হাই ইবারে হইদ্দে, হুজুর, অনে কি ঘটনা হইবেন হইয়ুন, শাহ সাব হুজুরর হন না চাই। ইবা শর্মিন্দা অইয়েরে হঅদে, হুজুর, অনে আঁরে হুজুর ন ডাইক্কুন, আঁই হন হুজুর নয়। আঁই উগ্গুয়া ইউনিভার্সিটির ছাত্র। ইবারে দেখতে লাগেদ্দে উগ্গুয়া মাদ্রাসার মুহাদ্দিস উড্ডুর। তাই ইবাত্তে ফুছর লইদ্দে, অনে ইন ফাইলে হডে? হঅদে হুজুর, আঁই ইন ফাইদি, আঁরো বাড়ি অইয়্যে দে হাটহাজারী 2 নম্বর গেইট। এন এক্কান জাগাত বসবাস গরি, আঁরার মসজিদত হনো সমত তবলিগ আই ন ফারে। আইলেও হামোহা ইতারারে বাইর গরি দিয়েরে মসইত ইয়ান আঁরা will ফোর্টত দি ধুই ফেলাইতাম। এন্ডলে বউত মসইত ন আছে, হনো তবলিগ গলইলি বাইর গরি দি নাফাক অইয়্যে হইয়েরে ধুই ফেলাই দে। হঅদে একদিন জোহরর টাইমর মাইজ্জে বেয়াক্কুন নামাজ কালাম ফরি বাইর অইর, এই টাইমত দেখিদ্দি 15-20 জন অইবো, বড় বড় গাট্টি লই লইয়েরে ইউন বেয়াক্কুন কলেজর ছাত্রর ডৌলার মসজিদত ঢুইক্কে আয়। স্বাভাবিক মানুষ যাইলে যে হনো কিয়ে ইতারারে চেষ্টা গরে বাইর গরি দিবার লাই। স্কুল কলেজর ছাত্র অল যৌথভাবে হনো জাগাত যাইলে হনো কিয়ে সাহস গরিবো না কিছু হইবার লাই? হঅদে ইতারারে মাইনষে দেখি ডরাই গেইয়্যে, ফরে হবর ফাইলাম দুন বলে বেয়াক্কুন বিআইটির ছাত্র। ইতারারে বাইর গরি ন দি, সমস্ত বেয়াক্কুনে ফরামর্শ গরি দি, দুরুগ্গুই, ইতারা 3 দিন থাকিয়েরে যকগুই, আঁরা ইতারার বৈঠকুত বইস্তাম ন, ইতারার উঁয়ার হনমিক্কে যাইতাম ন। নতুন মানুষ উনে আঁরারে কি গরে চাই। এহন আসরর নমাজ ফরি ইতারা এলান গরেদ্দে জমাত গাস্তত যাইবো, বেক্কুন বইস্যু। কিয়াই ন বইয়ে, হয়দে আঁরা বেক্কুন উডি, ইন্দি এক্কান বড় চার দোয়ান আছে, চার দোয়ানত বই বই চা হাইর, ইতারার সমালোচনা গরির। এই বেচারা অল তো বেক্কুন নতুন মানুষ। চিন্তা গরেদ্দে আঁরা হইক্কে যাইয়ুম। একজন এলাকার মানুষও নাই। তারফরে ইতারার ভিতর একজন আমির বানাই, একজন মোতাকাল্লিম, একজন রাহবর অইয়েরে জিকিরি ফিকিরি মসজিদত্তুন বাইর অর, এই অক্তত বুড়ো উগ্গো চার দোয়ানত্তুন নিয়াইল্লি দে কুলি গরিবেল্লাই। ইতারা মসজিদত্তুন নিয়লতে দেইক্কিয়ের বলি ইবে সিয়ালা হাই দোয়ানত যাই হবর হদ্দে, হদ্দে ওডা আইয়্যির। কি আইয়্যিদ্দে? হদ্দে জুনর ডরে আইয়ারে চার দোয়ানত ঢুক্কি আই, এত্তে রাইত ধইল্লে হদ্দে ইতারাত্তুন আর ছুড়িত ফারিবি নে। এহন ইতারা চা কিয়াই অদ্দেক হাই, অদ্দেক ন হাই, এদ্দুর মাঝে হদ্দে হন হইক্কে যাইবো, বেক্কুন ইস্কুল ন ফান নিয়েলি গেই। ওই জোয়ান ফুয়াইবে হদ্দে হুজুর, আঁই উগ্গো কলেজর ছাত্র, তারা সাম্য দিয়েরে আঁত্তে বাইর অইবেল্লাই শরম লাইগ্যে। আঁই গইজ্জি কি ইতারাত্তুন বাঁচিবেল্লাই, চার দোয়ানর ফিছুদি হদ্দে চুলো ঘর আছে দে, ইন্দি কেরর মিক্কে জাগার মাঝে নিয়েলি ফেশাব গইজ্জুম ফান হঅরগান উল্ডই বই রই। তবলিগর ডরে ইন্দি নিয়েলিয়েরে বই রই। ইতারা খিয়াল গইজ্জে দে বেক্কুন বাইর অইয়্যি, জোয়ান ফুয়াইবে বাইর ন অয়। ইতারা দোয়ানত ঢুকি খিয়াল গরেদ্দে ইতা ইন্দি গেইয়্যে সম্ভব আইবো। ইতা ইন্দি ফিছুদি বই রই, ইতারা তোয়াইতে আই যাইবো গই। দুইজনর নিয়ত দুইয়ান ন, হদ্দে ইতারা দোয়ানত গেলে ইতাত্তুন বাইর ন অর, অন্দি আই ও হাছর জাগাত বইস্যি দে এডে মশার হঁঅর আত্তে আই ন ফারির। এত্তুন উডিয়েরে হদ্দে হুজুর আইস্যি, আইয়েরে আঁর হাত্তান বেড়াই ধরিয়েরে ইতারা মসজিদত লই গেইয়্যে। মগরিবর নমাজ ফরি দুইজন দুই লাগ দিয়েরে সেনাবাহিনী অলর ডইল্যা থিয়াই রই, আঁরে ছুইট্টু ন দের। এলান গরেদ্দে মসজিদত ইমান আমলর বয়ান অইবো, বেক্কুন বইস্যু, বেক্কুন গেইয়্যে গই, হদ্দে আঁরে ধরি রই। আইচ্ছা বইলাম। বইয়নর ফরে হদ্দে ইতারা ওয়াজ গরেদ্দে বিশ্ব ইজতেমাল্লাই মানুষ তশকিল গরের। এহন ইতারার হতা ইন ভালা লাগের। আবার চিন্তা গরিদ্দে আঁই যুদি ইজতেমাত গেই বুলি উনে আঁর মা বাফে তো আঁরে তিয়াইজ্জে ফুত্তর গরি দিবো। ওই আকিদা দে কিছুক্ষণ ফরে হদ্দে এক্কান বুদ্ধি হাডাই। ইতারারে হইদে আঁরে 10 মিনিটল্লাই ছুটি দঅ, আঁই এক্কিনি বাড়িত্তুন আই। হদ্দে হুজুর বাড়িত যাই আঁর মন হারাফ অই গেইয়্যে। মা বাফরে ডাকি হইদ্দে হালি আঁর উয়াইজ্জা আইজ্জা অইলে ইতারা কক্সবাজার পিকনিকত যার, আঁইও 2-3 দিন ফইজ্জন্ত পিকনিকত থাইক্কুম, আঁরে আর ন তোয়াইয়্যো। খরচ চুল লই, টিঁয়া ফইসা লই, বাইর অই, ফঁথত থিয়াই রই, ইতারা যাইবার সমর মাঝে হদ্দে আঁই ইতারার উঁয়ার এক বিশ্ব ইজতেমাত গেইয়্যি। বিশ্ব ইজতেমাত যাই, হদ্দে 3 দিন ফইজ্জন্ত বিশ্ব ইজতেমার মাঢত আঁই ঘুরাফিরা গইজ্জি দি। হনো দি ইতারার ওয়াজত ন বই, হনো হদ্দে তশকিল গরেদ্দে এডে ন যাই, শুধু ঘুরাফিরাত আছিলাম। তা হদ্দে এতিন হষ্ট গরি মা বাফরে মিছা হতা টতা হইয়েরে বিশ্ব ইজতেমাত যাই, বইস্তে লাভ অইতো। হদ্দে হুজুর বইলি ন বই দি যে লাভ আঁর অইয়্যে। বইলি হন্ডইলে লাভ অইতো এন হদ্দে আঁই এহন চিন্তা গরিদ্দি নকা বইলাম। আঁই বারবার ফুছার লই কি লাভ অইয়্যে দে। এন অক্তর মাঝে জোয়ান ফুয়াইবে হদ্দে হুজুর সমস্ত বিশ্ব ইজতেমার মাঢর মাঝে 3 দিন ফইজ্জন্ত এন হনো জাগা নাই, ঘুরোফিরা ন গরি দি আঁই। যিন্দি হানা ফিনা রাঁধের, এডে যাইয়েরে ঘুরোফিরা গইজ্জি। বিভিন্ন ধরনর সামান বেচেদ্দে এডেও গেলাম, ফায়খানা ফেস্রাবর জাগাতও গেলাম। সমস্ত বিশ্ব ইজতেমার মাঢর মাঝে ঘুরি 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 হদ্দে এন এক্কান নিয়ামত পাইরাম, কিয়রে বুঝাই ন ফারির। ফুছার লইদ্দি বারবার কি নিয়ামত পাইয়্যো? হদ্দে সমস্ত বিশ্ব ইজতেমার মাঢর মাঝে যিন্দি যাইর, ইন্দি দেখিদ্দি আঁই ইজতেমার মাঢত্তুন আঁর নাকর মাঝে হদ্দে মদিনার খুশবু বাজের। যিন্দি যাইর ইন্দি দেখিদ্দি হদ্দে আঁর নাকর মাঝে মদিনার খুশবু বাজের। এত্তুন এরাদা গরি আই ফেলাই দি, আঁর নবীর সুন্নতর মাঝে আঘাত গইত্তাম নয়। দাড়ি লাম্বক, অনর ফঁরি খুলতাম নয়। 3 দিন বাদে আইস্যি, হত্তুন আইস্যি মা বাফে ন জানের। হদ্দে ফঁরি টঁরি বাঁধি নমাজ কালাম ফরির, মিসওয়াকও গরির। 15-20 দিন বাদে বলে এশারর নমাজ ফইত্তো বইস্যে, বইয়েরে ঘরত গেইয়ে, মা বাপ দুনোজনে ইতার মিক্কে চাইয়েরে হয়দে, "ওডা, তোর হালত তো ফরিবর্তন অই যার গই, তুই হনো দল অইবার যর গই নি?" এডে ফোঁরি দেখের, দাড়ি লাম্বা অইয়ে দে দেখের, এত কিছু হঅর ইতারে, হয়দে মা বাফর লয় বেয়াদফি ন গরির উনত আছিল। শেষমেশ মা বাফে যা বিলকে তারে লাগাইল, ইতে হয়দে নাই ন মানির। সমাজর মানুষ ডাকি হয়দে ইতে চরিত্র হয়দে হাজার দিতে দল, আঁরার ঘরত্তুন আর উগ্গত যারগই। তোঁয়ারা বুঝাইছ। সমাজি অলে বুঝাই সুঝাইয়ারে ইতারে যেত্তে ন ফারে, বিয়াক্কুনে বলে বৈঠক বইস্যি দে তারে ইক্কেত্তুন ফিরাই কেনে নিবো। তো বৈঠক বই মা বাফে হয়দে এক্কান হাম গরো, ইতে শিক্ষাতা ফোয়া, আঁরা ফইসাওয়ালা, ইতারে ঘরত্তুন বাইর গরি দিলি বদনামির বাগি অইবো, ইতারে ফিরাই আনিবার রাস্তা উগ্গা দেখির। হয়দে কি? হয়দে বর্তমান যুগর মাইজ্যে ফোয়া চাই হয়দে মা বাফত্তুন বউর হতা বেশ ধরের। ন? মা বাফত্তুন ইয়া বর্তমান যুগত বউর হতা বেশ ন ধরে? হয়দে তারে ভান্ডারি চাই উগ্গা বিয়া গরাই দিলি ভালা অইবো, মাইয়াফোয়া ইবা টানি টুনিয়ারে ইতারে ইক্কে লইয়া আইবো। বিয়াক্কুনে খিয়াল টিয়াল গরি এন ফরামর্শ নি, তারে হয়দে তোঁয়ার লেখাফরা শেষ, ব্যবসা বাণিজ্য শুরু। এহন হয়দে বিয়াক্কুনর ফায়সালা অইয়ে তোঁয়ার উগ্গা শাদি গরাই দিবার লাই। ইতে হয়দে অবশ্যই অসুবিধা নাই। তো শাদি গরার দে, এন ভাবে উগ্গা মাইয়াফোয়া তোয়াই লইয়ে, যিবা একবারে ভান্ডারি ভক্ত। ইবা ঠিক গইজ্যে, ইতে বলে শর্ত দি দে শাদি গইজ্যুম, যারও মাইয়াফোয়া অক। যৌতুক লইতে নয়, বৈরাতও হাইতে নয়। সমাজি অলুনিয়ে আশ্চর্য অই রইয়ে, মা বাফরে যাইয়েরে হয়দে ফোয়া তো শেষ কি? হয়দে ফোয়া ইবা তো একবারে ফাক্কা ওয়াবি অই গেইয়ে। কেন ফাক্কা ওয়াবি হয়দে হনর ওয়ার ওয়ারে কি বৈরাতও হাইতো ন বলে, যৌতুকও লইতো নয়। তো মা বাফে হয়দে ন ঝুলাইলি ভালা অক, যেনে উগ্গা গলাত বাঁধি দিলি ভালা অইবো। যেদিন বিয়ে, এক খাইস মাইয়াফোয়ানর বৈরাত লই, এক্কান প্রাইভেট কার লইয়ারে জুমার নমাজ ফইজ্যে দে, আগদর ফরে, যেত্তে বলে বউ লইয়ারে তেয়াই ফেলার, গাড়ির মাইজ্যে বউর লই হতাবার্তা ন হয়, গাঁডার আগাত আইস্যে, মসজিদর মাইজ্যে আসরর নমাজর আজান দের। বউত গুরুত্বপূর্ণ হতা খিয়াল গরিবে। হয়দ্দুর মাইজ্যে আঁই বউর হাত্তান বেড়াই ধরি হইদি, তুঁই উগ্গা বেগানা মাইয়াফোয়া আছিলে। মুহাম্মদি শরা মতে তুঁই আঁর লয় অলান হালাল অইয়ো। আঁই তোঁয়ার স্বামী, তুঁই আঁর স্ত্রী, মানো না? হয়দে মানি। তুঁই মুসলমান তো? হয়দে মুসলমান। হয়দে মুসলমান অইলে আঁরে এক্কান জোয়াব দও। কি জোয়াব? হয়দে আওয়াজ উইনতে লাইগ্যো না? হয়দে উনির। আসরর নমাজর আজান দের দেরি। তই স্বামী বলে হয়দে, তুঁই আঁর বিবি হিসাবে যা আঁত্তুন হক ফাইবে, আঁর হক আঁই বেয়াক্কিন তোঁয়ারে আদায় গইজ্যুম। স্ত্রী হিসাবে তোঁয়াত্তুন আঁই কিছু হক ফাইয়ুম। আঁর এক্কান দুইয়ান হতা যুদি মানো, আঁই স্বামী হিসাবে তোঁয়ার সমস্ত হক বেয়াক্কিন আদায় গরি দিয়ুম। হয়দে কি? হয়দে আঁই এহন গাড়িত্তুন লামি আসরর নমাজ ফইত্তাম মসজিদত যাইয়ুম। তোঁয়ারে যেত্তে ঘরত ঢুকাইবো, বেয়াক্কুনে স্বর্ণ দি, টিঁয়া দি, ফুলর মালা গলাত দি আইয়ে যেত্তে মুখ চাইবো, এই অক্তর মাইজ্যে উজু হালাম বানাই আসরর নমাজসান ফরি লইত ফারিবে নি? এন অক্তর মাইজ্যে মুসলমান নিজর বিবি বলে আর হনো রকমর হনো হতাবার্তা হইত ন ফারের। স্বামী হতা ইয়ান হইয়েরে আসরর নমাজ ফরিবার লাই গেইয়ে গই। নতুন বউরে ঘরত ঢুকাইয়ে, সমস্ত মাইয়াফোয়া অলে মুখ চার, টিঁয়া দের, এক একজনে এক এক্কান দের। ওই মাইয়াফোয়া ইবার দিলর মাইজ্যে সব সময় এক্কান ডর গলে রইয়ে দে, সমস্ত নানাই রইন তো দুই এক দিন নে। আমার স্বামী তো আঁর লাই চিরজীবন নে, কিন্তু আঁর স্বামী আঁরে এক্কান হতা হইয়েরে মসজিদত গেইয়ে, আইয়ুনুর ফরে যুদি ন মানি দে অয়, চিরজীবনর লাই আঁর স্বামী আঁরে গ্রহণ গরি লইবো না। আচ্ছা, বিয়ের দিন হনো মাইয়াফোয়ায় সহজে নমাজ ফরে না? বিয়ের দিন বাদি আঁরার দেশত বুড়ো হদুন হয়দে একবারে সুই সাব ন হলাইস, আঁরও বউ এক্কানা ফুরন অইলে ফরিবো দেরি। এদ্দুর সুযোগ দে, তারফরে মাথার উঅরে উডে। মাইয়াফোয়া ইবা কিয়ারি ন চিনের অউর বাড়িত। উয়ারে উগ্গা মাইয়াফোয়া গেইয়ে। শেষমেশ স্বামীর ডর ইয়ান লই, উগ্গা কলেজর মাইয়াফোয়ারে বলে ডাকিয়েরে হানে হানে হদ্দে, হয়দে আঁর লাই এক বদনা ফানি ফাইবে নি? ফানি তোয়াইয়ের মাইয়াফোয়া ইবা বুইজ্যে দে, নতুন বউত্তি কেন ফায়খানা দিজ্যে ফাল্লা। উজু বানাইবার লাই ফানি তোয়ার দি খিয়াল ন গরে। হয়দে ফানি লাইগতো নয়। আঁর বাড়িত ইন্দি হয়দে আঁর টাইলস গইজ্যা ফাকঘর আছে, এডে চলো। হয়দে না, এডে যাইতাম নয়, আঁরে ফানি আনি দও। ফানি আনি দিয়ের গুঁড়া ভিতর বাইর অই দিল্লান সুড়ো উজু হালাম বানাই। ইবা বলে ঘরত ঢুকি আর উগ্গারে হয়দে এক্কান জায়নমাজর ব্যবস্থা গরো। এই টাইমর মাইজ্জে মুসলমান শতে শতে নানাইয়ুরি বিয়াক্কুন বলে ঘরর মাইজ্জে আশ্চর্য রই। ওই মাইয়াফুয়া ইবা দিল্লান ছুডো গরিয়েরে যেঁত্তে বলে আসরর নমাজর নিয়ত বাইন্দি, নিয়ত বাঁধনর সাথে সাথে মাইয়াফুয়া ইবারে অবস্থা দেখি সমস্ত নানাইয়ুরি বিয়াক্কুনর ডেম্মের ডেম্মের বলে চকুর ফানি ফরের। صحبت صالح ترا صالح کند، صحبت طالح ترا طالح کند. শেষমেশ নমাজ যেত্তে ফইজ্জে, জামাই ঘরত আইস্যে, বিয়াক্কুনে হয় দে, মাইয়াফুয়া হডে ফালি, আল্লাহ ইবারে রাখিল হডে, নতুন বউ নমাজ ফত্তে ন দে, ইবা এন সিস্টেমে নমাজত থিয়াই দে, আঁরা ইবার মিক্কা চাইয়েরে ধৈর্য ধরি ন ফারি। ইবা দেহায় দেহায় বলে ঘর ইয়ানত বিয়াক্কুন ফাঁচ ওয়াক্তর নমাজি বনি গেইয়ে। জামাইত্তি খুশি অইলার। ফরদিতে চিন্তা গরের দে, এই সুযোগত যদি উগ্গা আল্লাহওয়ালা বুজুর্গ ফাইতাম, ওই শাহ হুজুরর হতা ইরিয়া। একদিন বলে ফজরর নমাজ ফরি হাটাজারি মাদ্রাসার ইক্কে যাই, মানুষ কদুনত্তি ফুছর লদ্দে, হয় দে উয়া উগ্গা কামেল বুজুর্গ তাইলে আঁরে দেহাই দঅ না। ইতারা হয় দে উয়া এহন তো হাটাজারির মুফতি হুজুর নাই, মুহাদ্দিস হুজুর নাই, অনর অমুক নাই, সমুক নাই। আঁরার জানা মতে হয় দে রাঙ্গুনি উগ্গা শাহ হুজুর আছে, ইবার হাছে যাই চাইত্তারো। ইতে একদিন ফজরর নমাজ ফরি ঠিকানা লই হুজুরর বাড়িত গেইয়ে, দেখের দে হুজুরে ফজরর নমাজ ফরি মসজিদত বই রই এশরাকর নমাজ ফরিয়েরে কোরআন তেলাওয়াত গরের। জোয়ান ফুয়া ইবা হয় দে হুজুর যাইয়েরে ফিছদি বইস্যি। বইয়েরে কিছুক্ষণ ফরে হুজুরে আঁর ফিছদি চাই হয় দে, তুই কিল্লাই আইস্যুস? তোর বাড়ি হডে? হয় দে হুজুর, আঁই উগ্গা রুহানি রুগী, অনে উগ্গা রুহানি ডাক্তরর হাছে আইস্যি দে। হুজুরে ঠার ফাইয়ে, হয় দে এক্কান হাম গর, দোয়ান খোলা আছে না চা। ইতে খুশি অই দুঁর দি দে, হুজুরে আইজো নাস্তা ন গরে, হুজুররে নাস্তা গরাইত ফারিবো। যাই মাত্তর হয় দে হুজুর কি হাইবেন দে, খোলা আছে। হয় দে এক সের মুড়ি আনিস, উগ্গা ফরুটি আনিস। আনিয়েরে বলে হুজুররে দিয়্যে, মুড়িউন বলে হুজুরে ফইরুত ছিঁড়ি দিয়্যে, ওই ফরুটি ইবা কুদ্দা কুদ্দা গরিয়েরে ফইরুত ছিঁড়ি দিয়্যে, অনর মাডত ছিঁড়ি দিয়্যে। মুড়িউন মাছে হার, ওই সরই সর মানে কুত্তো ওই ফরুটি ইবা হার, হয় দে বয়। বইস্যে, হয় দে শাদি গইজ্জুস না? হয় দে হুজুর শাদি গইজ্জি। তোরা স্বামী স্ত্রীরে হয় দে দুইয়ান সবক দি, এক নম্বর সবক অইয়ে দে নমাজরে কজা ন গরিবি, দ্বিতীয় নম্বর দুনোজনে সব সময় নিয়াসে আল্লাহু ফরিবি। এদ্দুর সবক লই বাড়িত গেইয়ে, বউরেও হইয়ে। এন টাইমর মাইজ্জে মুসলমান দুনোজনে বলে অনর হুজুরর সবক মানতে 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 দুই এক মাস ফরে তান বিবি বলে গর্ভিত অবস্থা অইয়ে। এই গর্ভিত অবস্থার মাইজ্জে স্বামী স্ত্রী দুনোজনে নমাজর ফরে আল্লাহর দরবারত দোয়া গরে বলে, رب هب لي من الصالحين، رب هب لي من الصالحين. এমন ভাবে আল্লাহর দরবারত দোয়া গরের দে, আল্লাহ, অনে যুদি আঁরারে উগ্গা ফুরুষ সন্তান দঅ, আঁর সন্তানর নাম রাইক্কুম দে মুহাম্মদ। আল্লাহর হাছে দোয়া গইজ্জে, এক বছর ফরে আল্লায় মরদ ফোয়া উগ্গা দিয়্যে। ফোয়া ইবার আকিকা টাকিকা গরাই বাফে অনর মুহাম্মদ নাম রাইক্কে। ইয়ারার নামর মাইজ্জে তো বেতাইল্যা গরির দি গরির। আকিকাও যারগুই। ইয়া চঅন গুই, স্কুল কলেজর ছাত্র ছাত্রী, জোয়ান বুড়ো, বিয়াক্কুনে আরেক্কান বাইর গইজ্জে, কি বলে, বার্থডে। ইয়া বার্থডে উগ্গা বাইর ন অয়। মুসলমানর ঘরত কেনে বার্থডে আনস? খ্রিস্টানর আলামত। পয়গম্বরর সুন্নত বাইর গরি দি মুসলমানর ঘরত যুদি হুরি খ্রিস্টানর তরিকা ঢুকো, মানুষ ইবা এই দিক কিয়ামত পর্যন্ত সুখ তো বউত দূরর হতা। কিয়ামতর ময়দানত আঁর নবী যুদি কেস গরি দে, ছুডনর আর হনো কে রাস্তা আছে না? কেন বার্থডে গরর মুসলমানর ফোয়াল বেডা? ইতে খ্রিস্টানে গরে দে। তো যাক, আকিকা গরাই মুহাম্মদ নাম রাখি, মা বাফে বলে ফোয়া ইবারে কেউর হোলত ন দে। কিল্লে? আচ্ছা, বর্তমান যুগর গুরা ফোয়ালরে বউত কিয়াই হোলত লই ননাই গরে দে, এডে গান বাইজ্জনা গরে দে ন? মুখী গান গায়, ইয়া গান মুখে গন ন ফরে। ফোয়ারে ঢুলইনু তেরি, মোবাইলর গান চলাই দিয়েরে, এন্দি মায়ে কাম গরে, এন্দি ফোয়ায় ঢুলইনু বুতুর গান হুনের। কেনে সন্তান ভালা অইতো হঅ, চিন্তা গরো। অতে অতে যেত্তে ফোয়া ইবার বয়স 1 বছর গেইয়্যে, ফোয়া মা বাফ দুনোজনে বলে চেষ্টা গরের দে, ফোয়ার মুখদি সর্বপ্রথম আল্লাহর নাম্মান বাইর গরাইবাল্লাই। একদিন মুসলমান আসরর নামাজ ফরি, বাফ বলে আসরত্তুন মসজিদত্তুন আইয়েরে ফোয়ারে লইয়েরে হোলত লই ননাই গরের, ননাই গরের দে, বাফর মুখদি শুধু আল্লাহু আল্লাহ শব্দ বাইর অর। এই অক্তত বলে দেখেদ্দে ফোয়ায় তার মিক্কে ফোনা চোগি চায়, তার কি হইবেল্লাই চার, কি হইবেল্লাই চার। বাফে মুসলমান খিয়াল গরেদ্দে, আঁর ফোয়ার কেন এহন মুখ খুলিবো আল্লাহর। সর্বপ্রথম আঁর সন্তানর মুখদি আল্লাহর নাম্মান বাইর গরাইত্তারি নি চাই। বাফে অনর সন্তানর মিক্কে চাই চাই যেত্তে বলে আল্লাহু আল্লাহ, আল্লাহু আল্লাহ গরের, হঠাৎ মাঝে ছোড সন্তান ইবের মুখদি বলে আল্লাহু শব্দ বাইর অই গেইয়ে। আল্লাহ শব্দ বাইর অনর সাথে সাথে স্বামী স্ত্রী দুনোজনে মুসলমান নিয়ত গইজ্জে দে, আল্লাহ, আঁর ফোয়াউয়ারে অনে হায়াত দিলে উগ্গা হাফেজ বানাইয়ুম, আলেম বানাইয়ুম। এন গত্তে গত্তে ফোয়া যেত্তে মুসলমান 4 বছর 5 বছর অইয়ে, বাফে বলে ফত্যিক দিন মসজিদর মাঝে ফোয়ারে আপ ডাউন গরার, উগ্গা জুব্বা সিলাই দিয়ে, মাথার মাঝে টুপি দিয়ে। এন গত্তে গত্তে একদিন শীতকাইল্যা রাইত বেশি শীত ফরের, এশার নমাজ ফরিবেল্লাই ন নে। ছোড ফোয়া, গুরা ফোয়া ঘুম গেইয়ে, ঘুমত্তুন ডাকিয়েরে আর মসজিদত ন নে। আইয়েরে ভাত-টাত হাই ঘুম গেইয়ে। সকালে দেখেদ্দে কুয়াশা বেশি, শীতও বেশি, ফোয়াম্মারে হঅদ্দে ন ডাইক্কু, ঘুম যক তো, ইতে জনি গরিবো। ঘুমত এরিয়েরে বাফ গেইয়ে গই, ফজরর নমাজ ফরি ঘরত আইয়েরে বউরে হঅদ্দে নাস্তা তৈয়ার গরো, ফোয়াগুয়ারে ঘুমত্তুন তুলিয়েরে, মুখ আত ধোয়াই দিয়েরে, জুব্বা গাত দিয়াই দঅ, উগ্গা মাথাত টুপি দঅ, ফোয়াগুয়ারে নিয়েরে উগ্গা হুজুরর হাঁছে মক্তবত দিয়াই। ফোয়া ইবার মায়ে অনর দস্তরখানা-টানা বিছাই নাস্তা বিয়াক্কিন তৈয়ার গরি, ফোয়ারে যেত্তে বলে ঘুমত্তুন ডাইক্তো গেইয়ে, আতিক্কে হম্বল উইদ্দা গরিয়েরে দেখেদ্দে, ওই 4 বছইজ্জা ফোয়া ইবা এডে ঘুমর মাঝে মরি রইয়ে। আর মা-বাফে ধৈর্য ধরের ফানলার না। এন ভাবে মুসলমান হাঁদাহাঁদি গরের, কিন্তু নাশুকরি হনো হতা হইত ন ফারের। আল্লাহ নিয়ামত দি, আল্লাহ তাআলা আবার নিয়ামত লই গেইয়ে গই, হনো কিয়ার কিছু হঅনর সামনে নাই। এই ফোয়ারে মুসলমান গোসল-টোসল দি, কফনর হঅর ফিঁদাইয়েরে হয় হুজুর এক্কান কবরস্থানত দফন গইজ্জি। দফন গরনর ফরে ফত্যিক দিন রাতিয়ে ঘুম যাইবার সমত সন্তানল্লাই আঁরা মা-বাফ দুনোজনে হাঁদি। হানতে হানতে 4 মাস ফর দিয়েরে একদিন যে জাগার মাঝে আঁর সন্তান এন্তেকাল অইয়ে, ইয়ত বই বইয়েরে আল্লাহর হাঁছে দোয়া গরিদ্দে, আল্লাহ, আঁর সন্তানর মুখদি সর্বপ্রথম অনর নাম্মান লুয়াইলাম। ইয়া আল্লাহ, 1 বছর অনর 4 বছইজ্জা সন্তান অনে নিয়ন গই, কিন্তু ইয়া আল্লাহ, আঁর ফোয়াউয়া তো অনে নিয়ন গই, আঁরাত্তে হনো রকমর হনো পেরেশানি নাই। আঁর ফোয়াউয়া কবরর মাঝে হন অবস্থার মাঝে আছে, আঁরে এক্কানা স্বপ্নত দেহঅ না। রাতিয়ে মুসলমান বাফে হাঁদি রাঁদি ঘুম যঅনর ফরদি মুসলমান রাতিয়ে বলে স্বপ্নত দেখেদ্দে, তার ফোয়ারে মুসলমান যেই কবরস্থানত দফন গইজ্জে, দেখেদ্দে ফোয়া ইবার কবরত বলে দুয়ো স্বর্ণর ডেক দেহা যার। দুয়ো স্বর্ণর ডেক দেহা যার। ফজরর নমাজ ফরি স্বপ্ন ইয়েন কেয়ারে ন হইয়ো, ডাইরেক্ট গেইয়ে গই শাহ সাব হুজুরর হাঁছে। যাইয়েরে হঅদ্দে, হুজুর, অনে আঁর সন্তান উগ্গা আল্লায় দিয়িল, মুহাম্মদ নাম রাক্কি, হনো অসুখ-বিসুখ নাই। ফোয়াউয়া এন্ডইল্যা ঘুমর মাঝে 4 বছইজ্জা সন্তান মারা গেইয়ে। আজিয়া 3 মাস ফরে স্বপ্নত দেইর হুজুর, আঁর সন্তানর কবরত দুয়ো স্বর্ণর ডেক, কি দেইলাম হুজুর, আঁরে এক্কানা তাবিরগান গরি দঅ। হুজুরে বলে ফইল্যা তার মিক্কে চাইয়েরে আঁসি দিয়েরে হঅদ্দে, ডঁর মানুষ অবি নে? হঅদ্দে হুজুর, না, আঁত্তে টিঁয়া ফইসা সম্পদ বিয়াক্কিন আছে, ডঁর মানুষ অনর দরহার নাই। সাথে সাথে হুজুরে বলে তার মিক্কে চাই এন ভাবে মুসলমান আল্লাহু আকবার গরি আওয়াজ দিয়েরে হঅদ্দে, আল্লাহর বন্দা, বউত বড় নিয়ামতর অধিকার অইয়ুস। আল্লাহ তাআলায় তোরারে সন্তান দিয়নর ফরদি তুই বলে তোর সন্তানর মুখ দিয়েরে সর্বপ্রথম আল্লাহর নাম বাইর গরাইয়ুস। এই সন্তান আল্লায় নিয়নর ফরে তোরা স্বামী স্ত্রী দুনোজনল্লাই বড় সম্পদ আল্লায় তৈয়ার গরি দিয়্যে। হঅদ্দে হুজুর, কি সম্পদ? হঅদ্দে তুই যেত্তে তোর ফোয়ার কবরর মাঝে দুয়ো স্বর্ণর ডেক দেইক্কুস, হঅদ্দে ইন স্বর্ণর ডেক নয়, আল্লাহ তাআলায় তোরা দুইজনল্লাই দুইয়ান জন্নত দেহাইয়্যে দে। ওই জোয়ান ফোয়া ইবা বলে মুসলমান হইসালি গরের, হুজুর, আঁই তো টিকিত থাইকতাম নয়, আঁরে কুরিয়েরে আঁর ফোয়ার কবর দেহন ফরিবো। হুজুরে দেখেদ্দে তার অবস্থা সিরিয়াস, যদি ন দেহাদ্দে অয় স্ট্রোক গরি মারা যাইবো। গাড়ি এক্কান লই ওই ছোড ফোয়ার সন্তানর বলে কবরত গেইয়্যে, এডে হতক্কন কবরর মিক্কে চায়, হতক্কন ফোয়া ইবার বাফর মিক্কে চায়, ইবারে কবর কুরিয়েরে তারে ন দেহাইবো এতন ফইজ্জন্ত তেই কবরস্থানত্তুন আনিত ফাইত্তো নয়, স্ট্রোক গরি মারা যাইবো ফান ফান লার। হুজুরি বলে আস্তে আস্তে মুসলমান হাঁটে, ফোয়া ইবের কবর কোরাত আছে, কুত্তে কুত্তে সাঁডারা ফইজ্জন্ত যঅনর ফরে আতিক্কা মুসলমান এক্কান বলে যেঁত্তে বাঁশর ফাল্লা উল্ডইয়্যি, উল্ডনর সাথে সাথে হয় দে তোর ফোয়ারে তাড়াতাড়ি এক নজর চাইল। বাফে যেঁত্তে ফোয়ারে কবরর ভিতর চাইতো গেইয়্যি, দেখেদ্দে 3 মাস আগদিয়েরে ফোয়া যেভাবে দফন গইজ্জি এই অবস্থাত আছে। আছে দে আছা, ফোয়া ইবে বলে কবরর ভিতর আল্লাহু আল্লাহ গরি গরি জিকির গরের। فکر باطل سے ہٹا دے دل سے رب، فکر باطل سے ہٹا دے دل سے رب، ذکر میں تیرے لگا دے روز شب۔ 1 নম্বর মা বাফ ভালা অন, দ্বিতীয় নম্বর মুসলমানি নাম রাহন, 3 নম্বর দ্বীন ইসলামর শিক্ষা দিয়ন। এই তিন্নান হক যদি ফোয়াছোয়ান আদায় গরেদ্দে অয়, পৃথিবীর মাঝে এন হনো সন্তান আছে না মা বাফর হক আদায় গরিত ফারিবো দে? ন ফারিবো। কিল্লা? এনে দেখতে লাগেদ্দে, আঁর মা বাফ অশিক্ষাত অক, মা বাফ কোয়াল অক, মা বাফ রিক্সাওয়ালা অক, মা বাফে হাট কাডক, আঁরা হম হাইলেও বলে প্রত্যেকজনে আঁরার মাত্তুন 10 মন দুধ হাই। এক ফোঁডা দুধর হক পৃথিবীত কেউ আদায় গরিত ফারিবো না? ফাইত্তো নয়। এই হতাল্লাই মুসলমান, আল্লাহ তাআলা কুরআনর মাঝে সমস্ত পৃথিবীর মানুষ অলরে মুরব্বি দেহাই দেদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما। আল্লাহ তাআলা সমস্ত মানব জাতি, সমস্ত পৃথিবীর মুসলমান সৃষ্টি জগতর বেয়াক্কুনরে আল্লাহ তাআলা মুরব্বি দেহাই দেদ্দে, ও দুনিয়ার মানুষ, তোঁয়ারাল্লাই আল্লাহ, আল্লাহ রসুলর ফরে তোঁয়ার মা বাফ তোঁয়ার বড় ফীর সাবত্তুন বড়, হাজা সাবত্তুন বড়, প্রধানমন্ত্রীত্তুন বড়, রাষ্ট্রপতিত্তুন বড়, তোঁয়ার উস্তাদত্তুন বড়, তোঁয়ার খতিব সাবত্তুন বড়, তোঁয়ার দেশর মেম্বার চেয়ারম্যানত্তুন বড়, তোঁয়ার দেশর মাতবর সর্দারত্তুন বড়, সমস্ত পৃথিবীর সন্তানল্লাই মা বাফত্তুন পৃথিবীত আর হনো বড় মুরব্বি নাই। প্রমাণ, প্রমাণ মানি এ দেশর বউত ফোয়াছা বিদেশ ন? বিদেশ। অনর ফোয়াউয়ারে বিদেশ দিবাল্লাই গরিব মানুষ। মায় বউত দিন্নে কিছু সম্পদ বেচি টিঁয়া ফাইয়্যে। বাফে হত জনত্তুন হজ্জ বিজ্জু লই এলাকার উগ্গুয়া ফোয়ারে হয় দে, হাইল্লা আঁর ফোয়াউয়ারে এক্কান ভিসা দে, আঁই টিঁয়াউন দি ফেলাইয়ুম। ইতে ভিসা এক্কান ব্যবস্থা গরি কল গরেদ্দে এক সপ্তাহ ভুতর ফোয়া ফাটাই দিয়ন ফরিবো। টিকেট টিকেট গরি ফেলাইয়্যে, বিদেশ যাইবো গই। আচ্ছা, টিকেট গরনর ফরইতি যাত্রী যিবা আছে, ইবার ফোয়ারে আত্মীয় স্বজনর বাড়ি বাড়ি নিয়েরে দঅত হাবার। মা বাফ দুনোজন উগ্গুয়া ফইর দেইলি ভিক্ষা দের, আলেম দেইলি দোয়া গরার, হত ধরনর মসজিদত নমাজত যাইলে আল্লাহর হাঁছে দোয়া গরের, সইদাত ফরি আল্লাহর হাঁছে দোয়া গরের, কোরআন তেলাওয়াত গরি দোয়া গরের। কিন্তু মুসলমান, শনিবার দিন তোঁয়ার ফোয়ার ফ্লাইট অইলে, শুক্রবার দিন সকালবেলা সমস্ত আলেম ওলামা দিয়েরে শেফার দঅত ফরাইয়ো, সুরা নামর দঅত ফরাইয়ো, খতমে ইউনুসর দঅত ফরাই, যুদি তুঁই হঅ হুজুর, আঁরা অনরারে টিঁয়া দির, হান হাবার, আগামী হাইল আঁর ফোয়া যাইবো গই, সমস্ত বেয়াক্কুনে এক্কানা দোয়া গরো। তামাম দুনিয়ার আলেম ওলামা বেয়াক্কুন মুসলমান একত্রিত অইয়েরে হান হাবো, টিঁয়া দিয়ো, কিন্তু তোঁয়ার ফোয়াল্লাই দোয়া গইল্লে, দোয়া আল্লাহর কবুল অইবো ন অইবো সম্ভাবনা আছে। দোয়া কবুল অইতো ফারে, ন অইতো ফারে। আবার মসজিদত যাইয়েরে ইমাম সাবর হাতর মাঝে টিঁয়া 500 দিয়ো, হুজুর, আঁর ফোয়াউয়া আগামী হাইল যাইবো গই, এক্কান দোয়া গইজ্জো। হুজুর ইতে আইয়েরে হইয়্যে ওয়া, সমাজত এতদিন তোঁয়ারার লই বসবাস গইজ্জি, অমুকর ফোয়া হালিয়া বিদেশ যাইবো গই, সমস্ত বেয়াক্কুনে এক্কানা দোয়া গইজ্জো। মুসল্লি লইয়েরে ইমাম সাবে দোয়া গরেদ্দে, আচ্ছা, দোয়া ইন কবুল অন ন অন সম্ভাবনা ন আছে? আছে। সমস্ত বেয়াক্কুনত্তুন মুসলমান দোয়া টোয়া লই বাড়ির মাঝে রাতি আইস্যি, আত্মীয় স্বজন প্রতিবেশী বেয়াক্কুন ঘরর মাঝে মুসলমান জামর অই, এশারর ফরদি যেঁত্তে মুসলমান হানা ফিনা হাইবাল্লাই বইস্যি, এই অক্তর মাঝে হতক্কন বাফর ফাতত্তুন তুলি দের, হতক্কন মার ফাতত্তুন তুলি দের, বুঝেদ্দে কেন হালিয়া আঁর সন্তান যাইবো গই, আর উয়ারে হাবাইবাল্লাই সুযোগ ফাইতাম নয়। হানা ফিনা মুসলমান। মুসলমান ফাতত তুলি দের, চেহারার মিক্কা চাই চাইয়েরে মুসলমান চোগুর ফানি ফেলার। হানা ফিনা হঅনর ফরদি সাম্মর কুলুর মাইজ্জে আইয়েরে যেঁত্তে নিজস্ব সঙ্গী অলে আস্তে আস্তে হঅর মুসলমান লাকিস বরেল অনর গাইড গরের, নিজর জন্মদাতা মা ফাকঘরর মাইজ্জে হানা ফিনা হাবাইয়ে দিন মুসলমান সামালি সিতিয়েরে বাত্তিও নিফেদি যেঁত্তে আসিক্কে সাম্মর মিক্কা আইস্যি, আইয়েরে যেঁত্তে সন্তানর মুসলমান লাকিস দেইক্কি, সন্তানর যেঁত্তে মুসলমান হঅর বাস গরেদ্দে দেইক্কি, এই মার চোগুর ফানি অটোমেটিক শুরু ন অয় না? ইয়া আল্লাহ, সন্তান আগামী হাইল যাইবো গই দে, হঅর তৈয়ার গরের, কিন্তু সন্তানে মুসলমান মার চোগুর ফানি দেখি, সন্তানে হাঁদিবো বুলি, এদ্দুরুর মাইজ্জে মা ইয়ুত্তুন বাইর অই আঁধার ঘরর মাইজ্জে দেবালে সালাম দি দিয়েরে চোগুর ফানি ফেলাই ফেলাই হাঁদে। خدمت مادر و پدر کن صبح و شام، تا که باشی در دو عالم نیکنام۔ রাইত্তো যেনে গেইয়্যে, সকাল বেলা উডি, হাইস গাড়ি মুসলমান গাডার মাইজ্জে আইয়েরে থিয়াই রইয়্যি, ইতে হানা ফিনা হঅনর ফরে নাস্তা গরিয়েরে, যেঁত্তে আত্মীয় স্বজন বিয়াক্কুনরে মাতাইয়েরে বাইরে বের টাইম অইয়্যে, মা বাপ দুনোজন মুসলমান সরেশ্বর ডোল সরুর বই রইয়্যি, আতিক্কে সমস্ত বিয়াক্কুনরে মাতাইয়েরে, যেঁত্তে মার হাছে যাই, বাফর হাছে যাইয়েরে ডাক মাইজ্জে, এন্ডইলে মায় সইদাত ফরিয়েরে মুসলমান বেহোশ অই ন যান না? সন্তান বাইরে বের সমর মাইজ্জে মুসলমান মা বেহোশ অই ফরি রই, আল্লার দরবারে সইদাত ফরি হাঁদে। নিজর জন্মদাতা বাফে মুসলমান ধইজ্জে দে, এডে এরি দিবাল্লাই মনে হঅর, গালে গালে চুম দের, মাথার মাইজ্জে হাত বোলাই দের। এন্ডইলে মা বাফ হল অইলো, মা বাফ মুসলমান অশিক্ষিত অইলো, মা বাফ রিক্সাওয়ালা অইলো, সন্তানর হকর মাইজ্জে দোয়া গরনর সাথে সাথে আল্লাহ তাআলা এই ডাইরেক্ট দোয়া কবুল ন গরিবো না? এডে সন্দেহ নাই। বলে হুজুর, জোয়ানর টাইম ইবে ফেট ফুরে বেয়াক্কুন হাঁদে হিসেবে হাঁদের দেরি। আইয়ুনর টাইম ইবে খুশির টাইম ন? 2 বছর ওয়ান বিদেশ আছিল, ফাক্কা ঘর বাইন্দি, স্বর্ণ টর্ণ লইয়্যি, অনর আইয়েরে বিশাল গরিয়েরে অনর বিয়া শাদি গরিবো, হত আনন্দ গরিয়েরে, ব্যাংক ভরা টিঁয়া, এক সপ্তাহ গরি হবর দের দে আঁই আইর। এয়ারপোর্ট যাইবাল্লাই বেয়াউন তৈয়ার। অমুকে হয় দে আঁই যাইয়ুম, অমুকে হয় আঁই যাইয়ুম। গোডা রাইত্ত বড় আনন্দর ঢেউ খেলের, সারা রাইত আনন্দ গরি, সকাল বেলা চা নাস্তা লই হাইয়েরে, যেঁত্তে হাইস গাড়িত গরি বিয়াক্কুন এয়ারপোর্ট গেইয়্যে গই দুবাই এলা আনিবাল্লাই। এই সমর মাইজ্জে ঘরর মাইজ্জে মা বাদে আর কিয়াই নাই। এই মার অবস্থা মুসলমান পৃথিবীর মাইজ্জে আল্লাহ বাদে হনো কিয়াই ন দেখে। বিয়াক্কুন গেইয়্যে গই দুবাই এলা আনিবাল্লাই, মাত্তো মুসলমান দিলত খুশি লাগের, কিন্তু ফজর ফাডনর উয়ারে উয়ারে চা নাস্তা ন হাই, এক ঘরত্তুন বাইর অই একবার গাডার আগাত যার, একবার ঘরত আইয়্যের, শুধু নিজর সন্তান আইয়্যের নে ন আইয়্যের হাপ্পই হাপ্পই চাই থাকের। ছোড ছোড বাইচ্চা অলে যেঁত্তে মুসলমান আওয়াজ দিয়্যে, অমুক দুবাই এলা আইস্যে হঅনর সাথে সাথে মায় হাজ কর্ম বিয়াক্কিন তিয়াগ গরি, গাডার আগাত যাইয়েরে মুসলমান উগ্গো গাছর উঅর দিয়েরে চাই রইয়্যি। সন্তান যেঁত্তে গাড়িত্তুন লামি, নিজর আত্মীয় স্বজন এলাকার মানুষ অলর লয় আজাজি গরের, সালাম কালাম গরের, বউত দূরি তাই নিজর জন্মদাতা মা যেঁত্তে সন্তানর চেহারা দেইক্কি, এই অক্তর মাইজ্জে আর চোগুর ফানি রাইত ফারের না। সারি হদ্দি মুসলমান চোগুর ফানি ফুঁছাত আছে, আতিক্কে সন্তানে সমস্ত বিয়াক্কুনত্তুন মাথায় টাদাইয়েরে যেঁত্তে মার হাছে আইস্যি, সর্বপ্রথম নিজর সন্তানরে আজা গরি ধরি, হানা ফিনা হাইয়্যে নি হতা ইয়েন ফুছর লদ্দে ন অয় না? خدمت مادر و پدر کن صبح و شام، خدمت مادر و پدر کن صبح و شام، تا که باشی در دو عالم نیکنام۔ আল্লাহ তাআলা ফরমাদ্দে, وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا। আঁই এক্কান মসজিদর নমাজ ফরাই দি, এডে বেশিরভাগ বেতাআতি মানুষ। বইয়ুন, দোয়া গরি দিম, এহন জমাত সহ নমাজে যাইবো। আজানর জোয়াব দঅ বেয়াগ্গুনে, তারফরে বেয়াগ্গুনে দোয়া গরি, 7:45টায় নমাজে যাইবো ইনশাআল্লাহ। নমাজর ফরে হুজুর তারা বয়ান গরিবো। দোয়া ফরে গরিবো। ঠিক আছে, বেয়াগ্গুন যাইয়েরে উজু হালাম গরি লন, দোয়া শেষ অইবো ইনশাআল্লাহ। দোয়া বেয়াগ্গুনে গরিবেন, বেয়াগ্গুন উজু হালাম গরি লন।